今晚食咩好？AI852教煮飯。韓式手抓飯。呢個韓式手抓飯係一款超級方便、簡單又美味嘅料理，需要用到嘅材料都好方便，可以喺超市買到。需要嘅材料有白飯、珍珠米比較好，碎紫菜、即食海鹽紫菜、罐頭油浸吞拿魚、飛魚子、芝麻適量、麻油適量、蛋黃醬。步驟1：準備材料，先將飯煮好，吞拿魚隔油備用。飯煮好後，打開飯煲蓋攤凍5分鐘。步驟2：混合食材，將飯放到碟中，加入吞拿魚、飛魚子、芝麻、碎紫菜、蛋黃醬同麻油，然後用手撈勻。步驟3：用手將撈好嘅飯捏成適合放入口嘅球狀，即可享用。完成。食後感開胃又有營養，小朋友都超級鍾意，仲可以親子廚房班添。如果有其他問題或者需要更多食譜，隨時話我哋知啦。小貼士：市面上紫菜嘅鹹度差別好大，調味嘅時候可以根據紫菜嘅鹹度嚟決定使唔使加鹽。